บ่ใจ้คนในท้องถิ่น หรือว่าลูกหลานตี้เดินทางจากพื้นที่เสี่ยงก็ต้องฮู้ตั๋วเองเนาะ บ่ดีเอาโรคภัยไปหื้อคนเฒ่า เฮาก็ต้องฮู้ตั๋วเก่า คนเฒ่าเองก็ต้องป้องกั๋น ระมัดระวังช่วงตี้เฮามาผ่อลูกหลาน ถ้าว่าเขาแปลกหน้าแปลกต๋าหน้อย เฮาก็เอาหน้ากากเข้าใส่ แต่ถ้าคนฮู้จักมักเกย บ่เป๋นหยัง ญาติโยมตี้เฮาหันกั๋นอี้นะ ลูกหลานตี้อยู่ตวยกั๋น เฮาหันกั๋นอยู่ก็บ่เป๋นหยัง อันนี้ก็ควรจะระมัดระวังในเรื่องราวเหล่านี้เนาะ เมื่อมาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา ได้ตั๊กได้อู้แต่ละสถานีเรียบร้อย ญาติโยมตี้ฟังตางออนไลน์ ฟังตางเฟซ ดูตางเฟซบุ๊ก ดูตางยูทูบ ก็ขออนุโมทนา บ่ได้ตั๊กได้อู้เนาะ ต้องขออภัยกับหลายผู้หลายท่านเข้ามา ก็เฮาจะคิดเป๋นเปอร์เซ็นต์ ก็คนตี้เข้าตางระบบออนไลน์นี่ก็ประมาณจ๋ำนวน 5 เปอร์เซ็นต์ 5 เปอร์เซ็นต์ ในจ๋ำนวนคนตี้ฟังทั้ง 100 เปอร์เซ็นต์นี่นะ ก็บ่นักเต้าใด แต่คนเฒ่าตี้เปิ้นฟังวิทยุนี่มีนัก ก้าญาติโยมตี้ฟังตางเจียงใหม่ เอาฟังตาง 104 นี่ก็ครอบคลุมไปหลายอำเภอ กึ๊ดว่าสถานีไหนคนฟังเหียสัก 100 คนเองเนาะ ห้าหกสถานีนี่ก็เกือบปันแล้วเนาะ ศรัทธาญาติโยม ปันคนตี้ไหลคลื่นมา แล้วก็ฟังธรรมะในเวลาเดียวกั๋น ตรงกั๋น ได้ฟังเหมือนกั๋น ปันคนนี่เนี่ยบ่ใจ้ธรรมดา เฮากึ๊ดอย่างต่ำ เปิ้นบ่หื้อรวมตั๋วกั๋นเกิน 200 อะ แต่เฮารวมตั๋วกั๋นปันป๋าย แต่บ่ได้มานั่งผ่อหน้ากั๋น บ่ได้มารวมกั๋น อย่างตี้เฮานั่งฟังธรรมทั่วไป คืออันนี้ฟังตางวิทยุ มารวมจิตรวมใจ๋กั๋นอยู่จุดนี้ ณ เวลานี้อี้นะ ก็ขออนุโมทนาตวย ต่อไปนี้ก็จะได้กราบนิมนต์อาจ๋ารย์ต้านพระครูสุเมธ ธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี ต้านพระครูจะได้มาปบปะศรัทธาญาติโยมต๋ามลำดับต่อไป เหลือเวลาแหมประมาณสัก 4 โมง เฮาก็จะได้พักช่วงแรก ได้ลาตี้ 89.50 หลังจากนั้นช่วงหลังแหมชั่วโมง เฮาก็มาปะกั๋น สำหรับต้านตี้จะโทรศัพท์ก็ขอเอาไว้โทร หลังจากตี้บอกเบอร์โทรศัพท์เสียก่อน ประมาณ 4 โมง 4 โมงป๋าย ก็ก้อยโทรมาเนาะ ต๋อนนี้ขอนิมนต์ครับ กราบนิมนต์ครับ ขอนอบน้อมเอาคุณแก้วสามประการ มาเป๋นตี้จั้งตี้เปิ้งตี้ระลึก กราบคารวะทุกๆ รูป ตี้ฮับชมฮับฟังตางเฟซบุ๊กไลฟ์ ฐาน ได้เชื่อมต่อสัญญาณไป สวัสดีท่านอาจารย์ ท่านพระครูอภิวัฒนวิกรม เจ้าของรายการสารธรรมยามแลง เจริญพร คณะญาติโยม ท่านผู้ชม ท่านผู้ฟังทุกๆ คน วันนี้ก็ถือว่าเป๋นวัน ยังอยู่ในเทศกาลปี๋ใหม่เมือง ถ้าภาคกลางว่าสงกรานต์ อะหยังดีๆ งามๆ เฮาได้ฮับปอนจากครูบาอาจ๋ารย์พ่อง ฮับปอนจากท่านผู้เฒ่าผู้แก่ผู้สูงอายุพ่อง เป๋นกำมังคละ เป๋นมงคลทั้งนั้นเนาะ สัจจะของครูบาอาจ๋ารย์ สัจจะของท่านผู้เฒ่า เปิ้นบ่มบุญบารมี เปิ้นสร้างบุญมานักหนาปาปาน ลูกหลานไปทำบุญตานขันข้าวกับครูบาอาจ๋ารย์ ตานขันข้าวกับผู้เฒ่าผู้แก่ ได้ปอนปี๋ใหม่ อย่างตี้บอกกั๋นปุ้นแล้วเนาะ ว่าอานิสงส์โดยตรงคือหื้อได้อายุมั่นขวัญยืน วรรณะ ผิวพรรณวรรณะจะผ่องใส สุขะจะมีแต่ความสุขกายสุขใจ๋ พละ มีพละก๋ำลัง โรคภัยไข้เจ็บก็บ่เบียดเบียน อานิสงส์โดยตรง ตี้เฮาได้สุมาคารวะ ได้กราบได้ไหว้ครูบาอาจ๋ารย์ ได้กราบไหว้ผู้หลักผู้ใหญ่ ต๋อนเกริ่นหัวข้อตะกี้ ต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เจ้าของรายก๋านว่า พวกเฮาตังหลายอย่าไปประมาทเน่อ โรคภัยไข้เจ็บ มาเบียดเบียนคนตึงโลกเนาะ บ่เกยเจอ เกยเจอก็มาเจออย่างรุ่นเฮาเนี่ยเนาะ 100 ปี๋เนี่ยมันต๋ามสถิติมันว่านะ อันดูๆ นะ มันจะครบ ไข้ดำพ่อง กาฬโรคพ่อง สมัยโบราณมันจะมีอัน ยุคนี้ก็นึกว่าก๋านแพทย์เจริญสุดๆ นะ นึกว่าโรคระบาดจะบ่มี มันก็ยังมามีได้อยู่ มันบ่ใจ้ว่ามีแต่สมัยนี้ศรัทธานะ สมัยพุทธกาลมาแล้ว ตี้เมืองไวสาลี พระองค์ก็ไปโผดมาได้ มีตั้งแต่สมัยพระพุทธเจ้า นั้นอย่างตี้นึ่งนี่ เฮาบ่หื้อประมาท อสม. เปิ้นว่าใด ป้อหลวงเปิ้นว่าใด ทำตั๋วปะลึงไอ้นั่นเนาะ ครับผม เจ้า อย่างเดียว เปิ้นว่าอย่างใดก็ว่าอย่างอั้น ผู้หลักผู้ใหญ่เปิ้นเตื๋อนมา จะไปลึงกับเปิ้น คุณหมอเปิ้นว่าอย่างใดพ่อง คุณหมอบางทีอาจเปิ้นจะบ่เพียงพอกับประชากรบ้านเฮาเนี่ย เปิ้นก็จะส่งต่อภูมิความฮู้ต่างๆ มายังป้อหลวง มาตัง อสม. ควบคุมแต่ละหมู่บ้าน หมู่บ้านไป เฮาก็ทำต๋ามกฎต๋ามเกณฑ์ ต๋ามบ้านต๋ามเมือง ต๋ามกฎหมายเปิ้นเนาะ ตึงกฎหมาย ตึงขอร้องตวยเอกอะ มันตึงมีในหั้นหมดอะ แต่อย่างนึ่งเฮาต้องเจื้อบุญนะศรัทธานะ กุณแก้วสามประก๋านนะ ปกป้องคุ้มครองเฮา ถ้าอู้เถิงเรื่องบทสวดมนต์เนี่ย ถ้าเฮาไปดูตี้บทส่งเตวดา ถ้าครูบาอาจ๋ารย์เวลาเปิ้นสวดมนต์ เกือบจะท้ายๆ อะ เกือบ ถ้าท้ายเปิ้นเรียกว่าบทนักขัตตา บทภวัตตุทรัพย์นั้นท้ายละ ธรรมเมืองเปิ้นว่าบทสุโข ก่อนจะขึ้นบทภวัตตุทรัพย์หรือบทสุโขเนี่ย จะมีบทนึ่งเรียกว่าบททุกขัปปตา บททุกขัปปตาเป๋นบทกล่าวเถิงอานิสงส์พระปริตร อานิสงส์สวดมนต์ อานิสงส์สาธยายธรรมของพระพุทธเจ้า อานิสงส์กล่าวธรรมของพุทธเจ้าก็แล้วกั๋นเนาะ บางทีธรรมของพระองค์เนี่ย เตสน์ไปตี้ต่างๆ หลายตี้หลายแห่ง ครูบาอาจ๋ารย์ ในบทนำของบทขัดเปิ้นว่า สิ สังคีตันตัมปะนามาเห นั่น ครูบาอาจ๋ารย์เปิ้นจะเรียบเรียง พระสังคีตาจ๋ารย์เนี่ย เรียบเรียงกำสอนของพุทธเจ้าตี้ต่างๆ มาร้อยกลองเป๋นโคลงฉันท์กาบกลอน เป๋นร้อยแก้วก็มี กำสอนของครูบาอาจ๋ารย์ตี้สืบรุ่นต่อรุ่นต่อรุ่นกั๋นมา เก๊ามาจากไหน ก็มาจากกำสอนของพระพุทธองค์ ในบททุกขัปปตาเป๋นบทส่งเตวดาเนาะ เตวดาตังหลายเปิ้นมาอนุโมทนากับพระปริตร บทสวดมนต์ตี้ครูบาอาจ๋ารย์สวดกั๋นกู้เจ๊ากู้แลง สวดต๋ามบ้านต๋ามงานมงคล บทนั้นจะบอกว่า ทุกขัปปตาจะนิทุกขา ภยัปปตาจะนิพพยา โสกัปปตาจะนิโสกา อันนี้ก็แปลแบบบาลีเถื่อนๆ เนอะศรัทธาเนอะ คือเอาแต่ความหมายเนาะ แต่บ่เถิงกับตรงพยัญชนะจริงๆ แล้ว โดยอรรถะคือความหมายว่า ถ้าผู้ใดได้สาธยายธรรม ได้กล่าวธรรมของพระองค์ ได้กล่าวพระปริตร อานุภาพธรรมของพระองค์ อัปปมาโณธัมโม จะก๋ำจัดทุกข์ ทุกข์จะดับไป หมดไป สิ้นไป หายไป ภยัปปตาก็ หมู่เภท หมู่ภัย หมู่ตี้ความบ่ดีบ่งาม พลังบ่ดีเนาะ เภทภัยต่างๆ ก็จะดับหมดไป สิ้นไป หายไป บทตี้สามว่า โสกัปปตาจะนิโสกา ความโศกเศร้าเสียใจ๋อะ ความบ่สบายก๋าย ความบ่สบายใจ๋ ทุกขเวทนาต่างๆ เนี่ย จะดับไป หมดไป สิ้นไป หายไป โดยอำนาจพระปริตรของพระพุทธองค์ เมื่อกล่าวจบอานิสงส์สามอย่างนี้แล้ว เตวดาต้านตังหลายก็มาอนุโมทนา บทนี้เป๋นบทส่งเตวดา กล่าวเถิงอานิสงส์พระปริตรไปอย่างนี้ ถ้ามีตุ๊กข์ก็ป๊นจากตุ๊กข์ ตุ๊กข์ก็ดับไป หมดไป หายไป สิ้นไป มีภัย ภัยก็ดับไป หมดไป สิ้นไป หายไป มีความโศกเศร้าเสียใจ๋ ความโศกเศร้าเสียใจ๋นั่นก็ดับไป หมดไป สิ้นไป หายไป และอีกบทนึ่งเรียกว่าบทนักขัตตยักษ์ แต่ก่อนต๋อนตี้อยู่ลำเปิงบวชใหม่ๆ ได้ยินศรัทธาเปิ้นสวดยังกิญจิ สวดอิตังตานะกัมมัง แล้วได้ยินครูบาอาจ๋ารย์เปิ้นสวดกั๋นในวิหาร ลงท้ายทุกครั้งอะ ไปสวดบทเนี่ย หลังจากทำวัตรนั่งสมาธิอย่างแล้วก็สวดบทเนี่ย นั่นบ่เข้าใจ๋บทอื่น พอจะฮู้คร่าวๆ เนี่ย กำว่านักขัตตาแปลว่าหยัง ไปถามหลวงปู่ หลวงปู่ว่านักขัตตาคือดวงดาว ถ้าว่าโดยรวมๆ มันก็คือโลก โลกวัฏสงสาร ดวงดาวจักรวาลน่ะ สังคโห ก็แปลว่าธรรมะของพระองค์โยงไปหากั๋น สงเคราะห์หากั๋นได้ หรือสัตวโลกตี้อาศัยอยู่ในโลกในจักรวาล ต๋ามดวงดาวต่างๆ นั่นก็ได้ แผ่ไปมัน นั้นในบทนักขัตตยักษ์เนี่ย นักขัตตยักขะ ยักขะกับพวกยักษ์ดียักษ์ร้าย พวกตี้มัน บางทีพวกพาลๆ ตี้อยู่ในเมืองมนุษย์เนี่ย แต่พอใก้จะต๋ายว่าอาสันนกรรมมันเกิด นึกเถิงบุญได้ปุ๊บเนี่ย อย่างสุปฏิฏฐิตาเทพบุตรเนี่ย เปิ้นเป๋นคนพาลนะ แต่ว่าพอใก้ต๋ายอาสันนกรรม นึกเถิงพุทธานุสติ เลยเกิดเป๋นเตวดา อันนี้เหมือนกั๋น พวกยักษ์เหมือนกั๋น บางทีเป๋นคนเกเรมาก่อนเนี่ย แต่ต๋อนใก้จะต๋ายนะ นึกเถิงบุญ บุญสูงยู้ไปก่อน แต่นิสัยพาลๆ ก็มีอยู่อย่าง ชอบไปเบียดเบียนสัตวโลกตั๋วอื่น นักขัตตยักขภูตานัง ปาปคหะ ภูตานังก็แปลว่าพวกภูตผีปีศาจตังหลาย พลังบ่ดี พลังร้าย ความมืดความดำ ปาปคหะ แปลว่านำบาปเคราะห์มาหื้อ ความบ่ดีบ่ดัก อย่างว่าบ้านเฮาว่าสงเคราะห์เลาะนาม วันปากปี๋วันฮือเนี่ย เป๋นสงเคราะห์เลาะนามกั๋น อาศัยน้ำขมิ้นส้มป่อย เฮายังอยู่ในโลกแห่งอุปาทานเนาะ ศรัทธาเนาะ มันยังบ่ได้ป๊นโลก พลังดีพลังร้ายในโลกวัฏสงสารมันส่งผลได้ นิวารณา นิแปลว่าดับ วารณะแปลว่าเครื่องเสียบแทง เครื่องเสียบแทงความบ่สบายก๋าย ความบ่สบายใจ๋ พลังบ่ดีต่างๆ จะดับไป หมดไป สิ้นไป หายไป ปริตตานุภาเวนะ โดยอานุภาพของพระปริตรของพระพุทธเจ้าเนี่ย พระปริตรคือสวดมนต์นั่นแหละ มนต์ต่างๆ ตี้ครูบาอาจ๋ารย์เอากำสอนของพระพุทธเจ้ามาเรียบเรียง เป๋นโคลงฉันท์กาพย์กลอนเรียบเรียงไว้ดีแล้ว บทสุดท้ายก็ว่า อุปัทวะกังวลอันตรายต่างๆ นานา ก็จะดับไปหมดสิ้นไปหายไป โดยอำนาจพระปริตร หรือโดยอำนาจธรรมของพระองค์ สองบทนี่ศรัทธาบ่ต้องว่าบทอื่นๆ มากมาย สองบทนี่เนี่ย ก็กล่าวเถิงอานิสงส์คุณแก้วสามประก๋านว่าสามารถจะปกป้องคุ้มครองฮักษาพวกเฮาตังหลาย อยู่ดีมีสุขเนี่ย เพศภัยต่างๆ ก็บ่ได้มาเบียดเบียน พวกเฮาตังหลายบางทีเฮาทำแบบไฟไหม้เฟืองเนาะ ต๋อนแมงโควิดมารอบแรกเนี่ย ก็นิมนต์ครูบาอาจ๋ารย์เฮ่อกั๋นสวดรัตนสูตรกั๋นเน่อ นั่นน่ะ พอต๋อนหลังก็ซาๆ ไป ถ้าเป๋นนึ่งข้าว เปิ้นว่าข้าวมันนึ่ง นึ่งลาสาไปหน่อย ก็เรื่องตังหมอก็ตังหมอไป เรื่องตัง อสม. ผู้ใหญ่ก็นั่นก็เรื่องกั๋นแบบป้องกั๋นแบบโลกๆ ก็ป้องกั๋นแบบโลกๆ ไป แต่เฮานะเจื้อในคุณแก้วสามประก๋าน เฮาเป๋นอุบาสกอุบาสิกา เป๋นคนวัดคนวาเนาะ ศรัทธาเนาะ เฮาก็เอาอาศัยคุณแก้วสามประก๋านเนี่ยเป๋นตี้จั้งตี้เปิ้งตี้ระลึก และในบทปัตติทานคาถามาเจ๊า เวลาครูบาอาจ๋ารย์ได้ทำวัตรสวดมนต์จบหมดแล้ว จะเป๋นบทสุดท้ายเลย มันเรียกว่าบทปัตติทานคาถา บทปัตติทานคาถาเนี่ย แปลว่า หยาดน้ำมาเจ๊าก็ได้ อุทิศบุญนี่ก็ได้ แผ่เมตตาก็ได้ ส่งความปรารถนาดีหื้อกั๋นนี่ก็ได้ รวมไปหมดอะ แต่ในส่วนนึ่งของบทปัตติทานคาถาเนี่ย จะมีสัตว์โลกอยู่ในก๋ำเนิดทั้งสี่เนี่ย สัตว์ตี้อยู่ในเถ้าไคล ในไข่ ในครรภ์ โอปปาติกะตี้ผุดขึ้น สัตว์สี่ประเภทเนี่ย ตี้เวียนว่ายต๋ายเกิดในโลกวัฏสงสาร พระองค์บอกว่าอย่าไปเบียดเบียนกั๋นเน่อ หื้ออยู่กั๋นดีๆ นี่กำของพุทธองค์เลยนะ หื้อแผ่เมตตาหื้อกั๋น ส่งความปรารถนาดีหื้อกั๋น บ่ต้องเบียดเบียนกั๋น โควิดมันก็บ่อยากต๋าย มันก็อยากขยายพันธุ์ของมันนะ แต่มันมาอยู่กับคน คนก็จะต๋ายอะเนาะ คนก็บ่สบายก็บ่ม่วน คนก็จะฆ่ามัน มันก็จะฆ่าคน เกิดจิตพยาบาท เกิดจิตตี้มันจะเบียดเบียน เกิดวิหิงสา ก็ยิ่งไปกั๋นใหญ่ไปติ๊กๆ อะ มันยิ่งก๋ายพันธุ์ไปติ๊กๆ แล้ว เพราะมันจะป้องกั๋นตั๋วมันหรอก ถ้าเป๋นคนก็เซาะอาวุธ เซาะมีเกราะ มีก๋ำแปง มีหยังสะปะตี้มาป้องกั๋นภัยมัน บ่หื้อมันได้ต๋ายอะเนาะ คนก็จะเซาะยาเซาะหยังไปฆ่ามันเนี่ย แต่ธรรมของพระองค์บ่ใจ้อั้นเน่อ พระองค์บอกหื้ออยู่ตวยกั๋นดีๆ ก่ะ ส่งความปรารถนาหื้อกั๋นดีๆ ก่ะ เรื่องของหมอก็เรื่องของหมอไป แต่พวกเฮาตังหลายในฐานะตี้เป๋นอุบาสกอุบาสิกา ถ้าเฮาสร้างบุญสร้างกุศล อิตังตานะกัมมัง อิตังศีลกัมมัง อิตังภาวนากัมมัง ก็แผ่ไปยังสัตวโลกตังหลายตี้เวียนว่ายต๋ายเกิดในวัฏฏะสงสาร หัวเปียงกั๋นศรัทธา คนตี้เกิดมามีกุณนะ พระองค์บอกว่า มีโพธิสัตว์เจ้าเต้านั้นตี้เกิดมามีกุณ กับอสีติมหาสาวก สาวกผู้ใหญ่ของพระพุทธเจ้าตี้จะเป๋นขุนพลของพระพุทธเจ้า เกิดมาแล้วมีกุณแก่สัตวโลก เอื้อเฟื้อเผื่อแผ่ แผ่ความร่มเย็นเป๋นสุขหื้อกับสัตวโลกตังหลาย บ่หื้อได้ตุ๊กข์ยากลำบากลำไป พอเถิงเวลาองค์สมเด็จพระสัมมาสัมพุทธเจ้าผุดขึ้นในโลกขึ้นมา เกิดขึ้นในโลกก็ คนตี้สร้างบุญสร้างบารมีมาก็ปากั๋นไปเป๋นขบวนขบวนเป๋นกลุ่มๆ ไป น่ะ เกิดมามีกุณคือโพธิสัตว์เจ้ากับอสีติมหาสาวกตี้ก่ำลังบ่มบารมีนะ นอกนั้นพระองค์บ่สรรเสริญก๋านเกิดแม้แต่ขี้ป๋ายเล็บมันน่ะ เกิดมาเพราะมันมีตุ๊กข์อะมันน่ะ เกิดมาก็เราต้องต๋ายอะ เกิดมาก็มีแต่ความตุ๊กข์อย่างเดียวเต้านั้น ความสุขคือหยัง ความสุขคือความทุกข์ตี้มันลดไปนะ มันบ่ใจ้สุขแต๊ เหมือนกับอุณหภูมิเนี่ย ความเย็นคือหยัง ความเย็นคือความร้อนมันลดลงเนี่ย อย่างอุณหภูมิเปิ้นยังบอกเป๋นองศา องศาคือความร้อนมันลดลง คือความเย็น อันนี้เหมือนกั๋น ความสุขคือหยัง ความตุ๊กข์ตี้มันลดลง ถ้าสุขโดยแท้จริงบ่มี ในโลกนี้บ่มี มีแต่ทุกข์ พระองค์เป๋นต๋นเป๋นองค์เกิดขึ้นมาก็เพื่อดับทุกข์แก่สัตวโลก ดับทุกข์ตางก๋าย ดับทุกข์ตางใจ๋ เฮาก็อาศัยพระปริตร หรืออาศัยธรรมของพระองค์เนี่ยมาอาบ มาประพฤติปฏิบัติ มาดับทุกข์ นอกนั้นเฮาหัวเปียงกั๋นหมดศรัทธา ปราชญ์บัณฑิต ผู้ฮู้ตังหลายเปิ้นตวยพระพุทธเจ้าไปหมดแล้ว สุมาเนี่ยขอยกกำหลวงปู่นะเนาะ สมัยก่อนเขาไปยอหลวงปู่ต่อหน้าเนี่ยกะ หลวงปู่ โอ้ บุญบารมีสร้างแต๊สร้างว่า จ้วยคนตึงบ้านตึงเมือง คนนับถือกั๋นทั่วโลก นั่นเป๋นกำถ่อมต๋นของหลวงปู่เปิ้นเนาะ หลวงปู่เขาว่า ถ้าหลวงปู่แน่จริง หลวงปู่ตวยพุทธเจ้าไปต๋อนพุทธเจ้ามาเกิดขึ้นได้เนี่ย หลวงปู่ยังมาเกิดอยู่ เนี่ยคือความถ่อมตั๋วของครูบาอาจ๋ารย์เจ้าเนี่ย แต่หลวงปู่ก็ดีนะ หื้อดีเต้าหลวงปู่ในยุคนี้เนาะ อันนั้น แต่ว่าเป๋นกำเหมือนกับสะท้อนสอนมายังพวกเฮาตังหลายว่า พวกเฮาตังหลายตี้เฮาเกิดมาในโลกเนี่ย หัวเปียงกั๋นหมด เปียงกั๋นด้วยหยัง ด้วยเกิดแก่เจ็บต๋ายเหมือนกั๋นหมด อย่างใดก็ส่งความปรารถนาดีหื้อกั๋นนะ ส่งความปรารถนาดีไปหื้อใผพ่อง อยู่ในก๋ำเนิดตังสี่เนี่ยนะ ตี้ในเถ้าใคร อย่างแมงโควิด มันมาเกิดในเถ้าใครหรอ มันเป๋นเชื้อหรอ เกิดในไข่กับพวกเป็ด พวกไก่ พวกสัตว์ปีกตังหลาย เกิดในครรภ์อย่างมนุษย์ อย่างสัตว์เดรัจฉาน สัตว์ใหญ่ๆ เกิดโอปปาติกะตี้ผุดขึ้น ในโลกวัฏสงสารมีอยู่ 31 จั๊นก่อนเนาะ ตี้เวียนว่ายต๋ายเกิดอยู่ในคุก อยู่ในคุกในคอกเนี่ย ออกไปบ่ได้เนี่ย แต่พวกเฮาตังหลายนะ เฮาหันสองจั๊นนะศรัทธานะ เฮาหันสัตว์เดรัจฉานกับมนุษย์ แถม 29 จั๊น เฮาบ่หัน คนตี้จะหันได้ก็คือ คนตี้ได้สมาธิกับคนตี้เปิ้นเป๋นพระอริยเจ้า อันนั้นเปิ้นหันเนี่ยเนาะ เปิ้นหันก๋ายละเอียดได้ แต่พวกเฮาตังหลายเนี่ย เฮายังบ่เถิง แต่เฮาก็ฮู้ตั๋วเหมือนกั๋นเนาะ เฮายังบ่เถิงสมาธิ หรือเฮาก็ยังบ่ใจ้เป๋นพระอริยเจ้าเนี่ย เฮาจะหันด้วยต๋าเนื้อ เฮาก็มีสองจั๊น สัตว์เดรัจฉานกับมนุษย์เนี่ยนะ แถม 29 จั๊นเนี่ย ก็เวียนว่ายต๋ายเกิดเหมือนกั๋น ทำบาปก็ลงหม้อนรก ทำบุญขึ้นบนสวรรค์ แต่ก็บ่ใจ้อยู่ชั่วอนันตกาล บ่ใจ้นะ ก็มีอายุขัยเหมือนกั๋น เตวดาก็มีอายุ สัตว์หม้อนรกตังหลายก็มีอายุ หมดอายุก็เปลี่ยนภพเปลี่ยนภูมิ เปลี่ยนกั๋นไปเวียนกั๋นมา พระองค์ถึงตรัสไว้เลยนะว่า ต้นมาจากไหนก็บ่ฮู้นะ ป๋ายไปไหนก็บ่ฮู้นะ ตี้จริงพระองค์ฮู้นั่นนะ แต่ว่ามันเกินภูมิของสัตวโลกตังหลายตี้จะฮู้สัจธรรมตั๋วนี้ พระองค์ก็เลยมีตี้ลงนี่อีกอะว่า เวียนว่ายต๋ายเกิดมาบ่ฮู้จักสุดจักเสี้ยงอะ มาจากกั๋นไหนก็บ่ฮู้ จะไปไหนกั๋นก็บ่ฮู้ เดี๋ยวเหวเปียวฟูกั๋นไป จ่มฟูจ่มฟูกั๋นไปเนี่ย เกยเล่าเหมือนกั๋นเนาะ เรื่องตี้อีก๋า อัน อีก๋าอันกิ๋นซากจ๊างน่ะ โจ๋งฟู่ โจ๋งฟู่กั๋นอยู่ ปากั๋นไปต๋ายหมด อย่างพวกเฮาตังหลายนะ มาเกิดก็ต้องมาเกิดแก่เจ็บต๋าย แต่คนตี้ตวยพระองค์ไปเหมือนกับอีก๋าโพธิสัตว์ ตวยพระองค์ไป ขึ้นฝั่งไปแล้ว เปิ้นบ่มาแล้วเนี่ยกะ มีศัพท์กำนึ่งตี้เฮาสวดธรรมจักรนะศรัทธานะ อนาลโยเนี่ย ถ้าแปลต๋ามภาษาบ้านเมืองเฮาว่า เอาตังหลังเป๋นยอมย่า เอาตังหน้าเป๋นไป ตี้ๆ ไปเวิร์กๆ ตังหน้าเปิ้นปิ๊กคืนน่ะ อย่างพวกเฮาตังหลายบ่ได้ มันก็มีเจือกมัดแข้งอะ เถิงแม้เฮาออกไปเจือกมัดแข้ง จักมาอย่างเก่า อยู่ในโลก อยู่ในคอก อยู่ในโลกวัฏสงสาร ออกไปบ่ได้ นั้นพวกเฮาตังหลายเนาะ เฮายังอยู่ในโลกแห่งวัฏสงสาร อยู่ในภพในภูมิเนี่ย พลังดีก็มี พลังร้ายก็มี พวกเชื้อต่างๆ พวกสัตวโลกต่างๆ ตี้เวียนว่ายต๋ายเกิด มันก็เบียดเบียนกั๋นพ่อง เฮาอย่างใดก็อาศัยธรรมของพระองค์ว่า แผ่กูณแก้วสามประก๋านไป เฮาบ่ใจ้เอาตั๋วเฮาแผ่นะศรัทธา เฮาอ้างเอาธรรมของพระองค์แผ่ไปว่า อยู่ตวยกั๋นดีๆ กะ มันจะได้เบียดเบียนกั๋น ถ้าเบียดเบียนกั๋นมันเดือดร้อนกั๋นตึงบ้านตึงเมืองเนาะ บ่ใจ้ตั๋วมันอย่างเดียว ทั้งผู้กระทำและผู้ถูกกระทำมันเดือดร้อนกั๋นหมด ช่วงแรกนี่ปะกั๋นตะอี้ก่อนเนาะ ต๋ามตี้อาจ๋ารย์ต้านเกริ่นไว้ต๋อนแรกตะกี้ ขอนิมนต์ต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม เจ้าของรายก๋านสาระธรรมยามแลง ได้อู้จ๋าว่าเฮาจะดำเนินเรื่องกั๋นไปอย่างใดวันพุธนี้ นิมนต์ครับ สาธุครับ ศรัทธาญาติโยมได้ฟังก๋านอู้จ๋าปบปะกับท่านผู้ฟังเป๋นเบื้องต้นจากท่านพระครูสุเมธธรรมเสวีเป๋นตี้เรียบร้อย ต๋อนนี้เวลา 3 โมงเกิ่ง 3 โมงกับ 33 นาที อาตมาก็สารวนกับญาติโยมโทรมาหลังไมค์ว่าโทรศัพท์วิทยุบ่ดัง อาตมาเช็คแล้วว่ามันดัง คนเฒ่าจะเตื้อถ่านหมดสูบตัดพอดีอะ ฟังก็จะบ่หื้อมันเปื้องได้อย่างใด บางท่านจ่ม จ่มว่าอัน ถ่านบ่าเดี่ยวมันบ่อดนะ ท่านพระครู ก็เปิดละตั้งตี 3 ยันบ่าย 3 แล้วมันจะไปอดจะใด เมื่อวานเฮาก็ปิดเหีย หรือบางอันก็เสียบปลั๊ก เสียบปลั๊กเฮาก็ต้องพักต้องถอดมันพ่อง ของอย่างอี้ อุปกรณ์ ซะเตื้อมันฮ้อน ถ้ามันฮ้อนก็ อุปกรณ์บางชิ้นมันฮ้อน มันช็อตไปเหีย มันก็ดับอะเนาะ อันนี้สาเหตุนึ่งตี้ทำหื้อบ่ได้ยิน ตะกี้โทรมาว่าอยู่ไหน อยู่บ้านโฮ่ง บ้านโฮ่งมันกว้างล้ำไป บ้านหยัง บ้านสีเตี้ย บ่ได้ยินว่ะ อาตมาก็เช็คผ่อ เออ หมู่นั้นคนอื่นเปิ้นได้ยินหมด ก้าแม่อุ๊ยนั้นบ่ได้ยินคนเดียว ก็เดี๋ยวนี้ฮ้องหากั๋นเยิกๆ เอิ้นหาคนข้างบ้านมาแป๋งวิทยุหื้อ เออ แสดงว่าเปิ้นตั้งใจ๋ฟังแต๊เนาะ แล้วก็ช่วงเวลาโมงอี้มันก็เป๋นเวลาตี้ปอดีปอดีสำหรับญาติโยมตี้อยู่บ้าน บ่ได้ไปตี้ไหน เปิ้นบ่หื้อออกเดินทางไปไก๋ เฮาอยู่บ้าน เฮาก็เอาวิทยุเนี่ยเป๋นกู้ ฟังเพลงก็ฟังมานักต่อนัก ฟังธรรมะ ฟังครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าก็เหมือนยา เหมือนโอสถ เป๋นธรรมโอสถมาสโลมใจ๋ บางทีบางคนบางท่าน จิตใจ๋มันวุ่นวายเตลิดเปิดเปิงกึ๊ดไปเลย ยิ่งติดต๋ามข่าวก็ซ้ำหื้อกุ้มใจ๋ไปนัก แล้วก็บ่ได้หันหน้าลูกหน้าหลานก็กึ๊ดนักเข้าไปแถม แท่งเข้าไปแถม ถ้าเปิดวิทยุฟัง เออ ฮู้สึกว่าเบาใจ๋ แล้วก็มีความเข้าใจ๋ในวิถีตี้เฮามีอยู่เนี่ย โรคโควิด อย่างตี้ต้านพระครูเปิ้นบอกไว้ว่า มันเป๋นโรคตี้ เชื้อโรคตี้มันดิ้นรนตี้จะอยู่กับโลกนี้ เฮาต้องเข้าใจ๋ว่ามันเป๋นส่วนนึ่งของจีวิตเฮาไปแล้ว ญาติโยมตังหลาย โรคนี้นะ จะมาหายลึ้งหมดลึ้งไปเลยนี่มันบ่หายอะ เฮาก็ต้องเข้าใจ๋ว่ามันต้องอยู่กับเฮาอย่างเอี้ย เป๋นวิถีชีวิตไปอย่างเอี้ย บ่ฮู้ว่า จะกี่เดือนกี่ปี๋บ่ฮู้ ญาติโยมต้านตังหลาย อยู่ตวยมันหื้อได้เนาะ แล้วก็วิวัฒนาการก๋านแพทย์เปิ้นก็จะพัฒนาก๋านขึ้นมา เปิ้นมีวัคซีนมีหยังขึ้นมา ป้องกั๋นตั๋วเองดีขึ้นมา ศรัทธาญาติโยมเฮาอยู่กั๋นนี่ เฮาว่าเฮาตุ๊กข์ยากลำบาก ญาติโยมลองเทียบผ่อ ตี้ข่าวเปิ้นออก ประเทศเปื้อนบ้านเฮาตี้เปิ้นเดือดร้อน โอ้ หนีหัวซุกหัวซุน ถ้าอย่าลืมโควิดไปหมดอะ อันนั้นความกั๋วต๋าย หนีภัยสงคราม หนีภัยสู้รบ อยู่เต๋มหมู่แถบชายแดนบ้านเฮา บ่ฮู้กี่ร้อยกี่ปัน จะเป๋นหมื่นปะนะครับ บ่าเดี่ยวนี้ นะ บ่ได้กิ๋นได้ว่าหยัง ข้าววันพูกจะเอาหยังมากิ๋น ยังบ่ฮู้เตื้อ แต่อย่างเฮาตังหลาย เฮาอยู่กั๋นตึงวันนี้ เฮาบ่ใจ้ว่าบ่มีกิ๋นเนาะ เฮาตุ๊กข์ แต่ว่าเฮายังมีกิ๋นอยู่ เฮาบ่ลำบากเถิงขั้นตี้จะต้อง ไปยากลำบากตี้จะต้องอดอยาก เอ๊ะ แปลกญาติโยมเนาะ รอบแรกนี่เฮาแจกทานกั๋น ตั้งโฮงทาน แจกทานกั๋น ตู้ปันสุข ปรากฏก๋ารณ์ รอบสองหาย รอบสามนี่ดักปิ้งได้ ญาติโยมได้ ก็คงจะเป๋นเพราะว่ารถปิกอัพเนาะ เวลาเปิ้นตั้งตู้ปันสุข เปิ้นแจกทาน มันมีรถปิกอัพมาขนใส่ ขนใส่ มันก็เลย เนี่ย มันหันหลายอย่าง ศรัทธาญาติโยม แต่คะแนนหื้อเฮาเข้าใจ๋ว่า มันก็เป๋นอนิจจัง ทุกขัง อนัตตา มันก็คงจะเหมือนฝุ่นปิ๊ด เหมือน PM2.5 เหมือนควันปิ๊ดตี้มันมีมาหว่างแล้ว โอ้ สูดกั๋นเป๋นเดือนๆ ควัน ไปตี้ไหนหนีตึงบ่ป๊นนะ ญาติโยม หนีบ่ป๊นเลย ควันนี่ สูดกั๋นเป๋นเดือนๆ อันนี้ก็ฝนลงมา ฟ้าลง ว่าฟ้าโปรดแต๊ๆ เดี๋ยวนี้มีละ ควันพิษมาลายไป โควิดมาแตนหาเมาะเนี่ย เอ้า ก็ว่าไปต๋ามนั้น เหตุเกิดเพราะว่าคนเฮานั้น ไปตังอบายมุขทั้งนั้นเลย ญาติโยมตังหลาย ศีลบ่มี ถ้าฮักษาศีล ศีลก็ฮักษา อันนี้บ่ฮักษาศีล ศีลก็เลยบ่ฮักษา ถ้าอยู่ในศีลในธรรมเหียน้อย มันก็ปลอดภัยอะ อย่างญาติโยมเขาเนี่ย ฟังรายก๋านธรรมะ เฮามีศีลมีธรรม เฮายึดมั่นในศีลในธรรม เฮาบ่แอ่วเมื่อคืนนี่ มันก็ปลอดภัยละ เฮาบ่ดูก๋านละเล่น เฮาบ่เล่นก๋านพนัน เฮาบ่ดื่มสุรา เฮาบ่คบคนชั่วเป๋นมิตร เนี่ย มันก็ปลอดภัยละ เอามาตองผ่อนี่นะ ตี้มันลุกลามสาเหตุก็ตั้งแต่รอบแรกแล้วเนาะ บ่อนก๋านพนัน ก๋านละเล่น ดื่มสุรา แอ่วเมื่อค่ำเมื่อคืน คบคนชั่วเป๋นมิตรเนี่ย มันก็เลยเป๋นเหตุหื้อระบาดกั๋นทั่วไป ตี้จริงถ้าคนเฮาฟังกำพระเจ้าเหียน้อย บ่เหลือกำไว้เต๊อะเนาะ บ่เหลือกำ อย่างต้านพระครูว่า ต้องฮู้กำอะ เปิ้นว่าจาใดต้องครับผมไว้ก่อน ต้องฮู้กำ แต่คนมันเหลือกำ มันว่า ก๋านกิ๋นนี่มันเป๋นสิทธิส่วนตั๋ว เวลากิ๋นนี่มันเป๋นเรื่องส่วนตั๋วนะโยม เวลาเป๋นอะหยังมาแล้วเนี่ย สังคมต้องรับผิดชอบร่วมกับความเป๋นส่วนตั๋วของเขา แม่นก่อ เวลากิ๋นฉันก็กิ๋นเอง เงินของฉัน ฉันจ่ายเอง ฉันไปเที่ยวเอง ความสนุก บางทีมีคนไปบอก เฮ้ย มันเรื่องส่วนตั๋วลูกเนี่ย แล้วเวลาเป๋นอะหยังมา มันจะเฉพาะส่วนตั๋ว อสม. ต้องมานั่งสืบสวนโรคว่าตั๋วเองไปไหนมาพ่อง ไปกิ๋นตี้ไหน ไปอยู่ตี้ไหน งานตี้ไหนมา ยุ่งหมดน่ะ ไปงานศพ สมมุติว่าไปงานศพ คนตึงงานศพน่ะ โดนหมดน่ะ ไปงานแต่ง คนตึงงานแต่ง มันยุ่งหมด ฉะนั้นก็ เนี่ย มันบ่ใจ้เรื่องส่วนตั๋วให้แล้วเนาะ แต่อย่างใดนั้นก็หื้อก๋ำลังใจ๋ หัวข้อตี้จะมาอู้กับญาติโยมวันนี้ก็นึกได้เหียบ่าเดี่ยวนี้ จะเอาเรื่องของ ก๋านเกิดขึ้นตั้งอยู่ดับไป อันนี้เป๋นหลักง่ายๆ เนาะ ช่วง 20 นาทีตี้เหลือนี้จะได้กราบนิมนต์อาจ๋ารย์ท่านพระครูสุเมธธรรมเสวี ได้อู้จ๋าสนทนาในเรื่องของลักษณะสามอย่าง เฮาผนวกกับเรื่องโรคภัยไข้เจ็บนะ ผนวกกับเรื่องสิ่งต่างๆ ตี้มันเกิดขึ้นเนาะ ควันก้าหยังก้า หลายๆ อย่างตี้เอามาลงตั๊ดตี้กำว่าลักษณะสามอย่าง คือไตรลักษณ์ในพุทธศาสนาว่า อนิจจัง ทุกขัง อนัตตา ก๋านเกิดขึ้นตั้งอยู่ดับไปเนี่ย เป๋นจาใดครับ ขอนิมนต์ครับ ไหว้สาครับ สาธุ สนทนากั๋นเนาะ ครับ ครับ ถ้าเตียบไปมันตึกเหมือนกั๋นนะ ครับ ต้องส่งลูกกั๋นเนาะ สามอย่างนี้เป๋น ครับ เป๋นสัจจะของโลกมันนะ ว่าโลกเปิ้นอยู่อย่างอี้ ครับ แล้วก็ต้องยอมฮับความจริงว่าโลกนี้ก็ต้องเป๋นอย่างอี้อะ ต้องเป๋นอย่างอี้ ต้องเป๋นอย่างอี้ ครับ ถ้าบ่หื้อเป๋นอย่างอี้ต้องตวยพุทธเจ้าไป สั่งสมบุญจ๋นเต๋มรอบอะ มันดีขึ้นไปเลย บ่ต้องอยู่ในกฎสามอย่างนี้ละ ครับ ป๊นไปเลย ป๊นไปเลย ครับ แต่ถ้ายังอยู่ในกฎสามอย่าง แสดงว่าเฮายังอยู่ในคอก อยู่ในโลกวัฏฏะสงสาร ครับ ต้องยอมฮับมันนะ อย่างใดก็ต้องอยู่ในกฎของเปิ้นนะ ครับ อย่างข้าราชก๋านเปิ้นก็มีจรรยาบรรณ เปิ้นก็ต้องมีกฎของราชก๋านมันก็ มีระเบียบวินัยเปิ้นเนาะ แล้วตุ๊เจ้า ครับ เฮาก็ต้องมีศีลของเฮานะ ครับ เณรกา ป้อหลวงเปิ้นก็มีจรรยาบรรณของเปิ้น หมอกา ครูกาอะ ครับ คนไหนมีหน้าตี้มีต๋ำแหน่ง สัพเพปุคคลาหรอก ครับ บุคคลนั้นๆ ก็ต้องมีกฎ มีระเบียบ มีกฎเกณฑ์สำหรับบุคคลนั้นๆ ไอ้กะ ครับ อันนี้เหมือนกั๋น ถ้าคนไหนเข้ามาอยู่ในโลกแห่งวัฏฏะสงสารเนี่ย ก็ต้องยอมฮับว่าตั๋วเก่าจะต้องอยู่ในกฎสามอย่างนี้เนาะ ครับ แต่บางทีเฮาฝืนนะ อ๋อ เฮาบ่ยอมฮับความจริงว่ากฎสามอย่างนี้มันมีกะ ครับ จะฝืนมันก็ ครับ ความตุ๊กข์มันจะเกิดมานะ อ๋อ ยกตั๋วอย่างอย่างใผ อย่างนางกีสาโคตมีอะ ครับ เปิ้นเต๋มแล้วนะ จะเป๋นตั๋วอรหันตาแล้วนะ บารมีเต๋มแล้วนะ ครับ เอตทัคคะ ทั้งผู้มีจีวรอันเศร้าหมองนะ สูงสุดแล้ว บ่มีใผเต้าแล้ว เรื่องนางภิกษุณี ครับ สร้างบารมีตั้งแสนกัป พอเกิดลูกมาลูกต๋ายเนี่ยกะ อ๋อ แต่ลูกเก่าบ่เกยมีลูกมาก่อนนะ ลูกเก๊าเนาะ ลูกคนเดียวก่อน ครับ เสียใจ๋เลยเนาะ โอ้ เสียใจ๋กะ แล้วก็บ่ฮู้ความจริง แล้วบ่ยอมฮับความจริงว่าโลก ครับ มันเป๋นอย่างเอี้ยอะ ตึงเป๋นอย่างอี้หมดแล้ว เนาะ เป๋นอย่างเอี้ย ก่อนเฮาเกิดแล้วลูก เนาะ เรื่องเนี่ย อนิจจัง ทุกขัง อนัตตา เปิ้นก็เป๋นของเปิ้นอี้ นางประวัตินางกีสาโคตมี ชัดเจน ครับ ว่า พอเกิดขึ้นกับนางแล้วนางบ่ยอมฮับความจริง ลูกต๋าย แล้วเยียะใด ลูกต๋ายแล้วเยียะใด ก็ไปถามศิษย์จาวบ้านน่ะ เปิ้นบ่จ้วยบ่ได้สักคนน่ะ ใค่หื้อฟื้นมา ไปถามพุทธเจ้า พุทธเจ้าว่าจ้วยได้ก่ะ มา พอเฮาดีใจ๋ก่ะ อันนี้เป๋นกุศโลบาย เป๋นพุทธวิธี พุทธวิธีของพระพุทธองค์อะ ครับ เพราะใจ๋เจื้อของพระองค์จ้วยได้ล่ะ อันขอพระองค์จ้วยฟื้น พระองค์ก็มีข้อแม้ฮะ ครับ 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 ไปเซาะเม็ดพันธุ์ผักกาดมาเน่อ อ๋อ ขออีกลูกไป พระองค์ฟังเตื้อ มีข้อแม้ ต๋ามบ้านเฮามีข้อแม้ มีข้อแม้ ไปเซาะตี้บ้านตี้คนเปิ้นบ่ต๋ายนะ แต่ว่าเหมือนกั๋น มีแต่ว่า ภาษาบาลีไปว่าได้ว่าเนาะ แต่ว่าภาษาบ้านเฮาเองอะ ครับ แม้มาแล้วเนาะ ว่า หื้อไปเซาะเม็ดพันธุ์ผักกาดตี้บ้านตี้ใผบ่ต๋าย ครับ เอามาเต๊อะ พระองค์จะสมยาหื้อฟื้นเลยเองอะ โอ้ ดีใจ๋แหละ ดีใจ๋ก่ะ กั๋นนั่นน่ะ พุทธองค์เป๋นต๋นวิเศษนี้ เนี่ย ว่าได้เป๋นนั่นหรอก ครับ ครับ ก็ลืมตุ๊กข์ไปเหีย ลืมเลย ความหวังมีแล้ว มีความหวังเจิดจ้าแล้วว่า ลูกตั๋วเก่าจะฟื้นน่ะ หาฮู้ว่าพระองค์จะสอนธรรมะหื้อในตั๋ว ว่าหื้อไปยอมฮับ เปิ้นตึงบ้านตึงเมือง เปิ้นตึงเป๋นอย่างอี้กั๋นหมด ครับ ประสบด้วยตั๋วเอง เปิ้นก็ไปเซาะเนาะ เซาะนักอะ เซาะมาไขว่หมด โอ้ ให้ไปหลายวันเหมือนกั๋นนะ เพราะจ๋นลูกจ๋นบ่เน่าอะน่ะ อุ้มลูกไปตวย ขึ้นบ้านนอกบ้าน มีบ้านไหนตี้บ่มีใผต๋ายสักคน บ้านหลังนี้มีเม็ดผักกาดก็มี เก็บไว้ปี๋แล้วละ มันต๋ายกับข้อสองเนี่ยก่ะ ข้อแรกนี่ผ่านน่ะ ข้อสอง เกยจัดงานศพก็เกย ใผต๋ายป้อ บ่ได้ละ ไปแหมบ้าน เป๋นว่าทุกบ้าน เกยเศร้าโศกเสียใจ๋หมดเลย แล้วมาโยงกับปี๋ใหม่นี่เนาะ ครับ ชีวิตเฮา พวกเฮาตังหลาย เฮาบวกหนึ่งขึ้นมานะ แล้วมันจะบวกหนึ่งบวกหนึ่งไปนะ ครับ อันนี้คือปกตินะ เป๋นว่าสามัญอย่างเอง นี่ขึ้นไปต๋ามขั้น ต๋ามอายุ ต๋ามวัย แต่วิสามัญนี่มันบ่ใจ้ปกติ มันมีเหมือนกั๋นนะ ครับ ครับ มันจะพบพร่ำมาเมื่อใดบ่ฮู้ พระองค์เลยหื้อบ่ประมาทว่า คุณงามความดี อัจเฉวะกิจจมาตพังเนี่ย ปัจจยะเหีย บัดเดี่ยวนี้เลยนะ บ่ใจ้ว่าผลัดวันประกันพรุ่งนะ นี่เอาบัดเดี่ยวนี้เองอะ เพราะกฎอนิจจังนี่มันก๋ำกับไว้อะ มันความไม่แน่นอนคือความแน่นอน ความแน่นอนคือความไม่แน่นอนเอง ครับ ปัจจัยเฮ่งเหีย ปัจจัยเฮ่งเยียะเฮ่งทำเหีย อันนี้เฮาฮู้โดยทฤษฎีนะ ครับ ฮู้โดยกำสอนบ่ได้นะ แต่ถ้าเฮาหันเลยนะ หันด้วยตั๋วเอง ถ้าหันเลยได้บรรลุธรรมเลย ประสบด้วยตั๋วเอง ใผเป๋นคนหันธรรมะคนแรกอาจ๋ารย์ว่า พระโกณฑัญญะ เปิ้นหันว่าอย่างใด ครับ ตี้เฮาสวดธรรมจักรกั๋นนะ ยังกิญจิสมุทยธัมมัง สัพพันตังนิโรธธัมมันติ ครับ สิ่งใดเกิดขึ้นเป๋นธรรมดา สิ่งใดสิ่งนึ่งนะ อันนั้นย่อม สิ่งใดสิ่งนึ่งคือหมดอะกะ สิ่งใดสิ่งนึ่งหมดอะ รวมหมด ทุกสิ่งอย่างหมด ทุกสิ่งทุกอย่าง ครับ เกิดขึ้นเป๋นธรรมดานะ ครับ สิ่งนั้นย่อมดับเป๋นธรรมดานะ อ๋อ เกิดแล้วก็ต้องดับไป ถ้าหันอี้หันโดย หันด้วยตั๋วเอง หันโดยญาณทัศนะ ครับ ทั้งฮู้ทั้งหันนะ หันโดยสติปัญญาล้วนๆ เองอะ ครับ บ่ใจ้กึ๊ดเอาเดาเอานะ แจ้งด้วยใจ๋อะ ถ้าได้ อ๋อ เอ็นะ อย่างอี้ฮู้ เอ็นะ บ่ต้องนักต้องหนา บ่ต้องว่าหันอย่างอื่น หันแค่ว่าสิ่งทั้งหลายทั้งปวงอะ เกิด ในโลกแห่งวัฏฏะสงสาร มันเกิดขึ้นเป๋นธรรมดาของมัน ครับ แล้วมันจะต้องดับเนี่ย ใผบ่มีอำนาจตี้ใผจะ บ่มีฤทธิ์เดชเนี่ยจะมาห้ามกฎอนิจจังตั๋วนี้ได้ ครับ เนี่ยแป๋พระองค์มีฤทธีปานนั้นนะ ครับ พระองค์ก็ว่าพระองค์ห้ามบ่ได้ว่ามันเป๋นอย่างของมันเนี่ย กล้าหันตั๋วอี้นะ โอ้ พระองค์ก็เลยปาสาวกหนีไปละ ครับ บ่ต้องอยู่กับมันเนี่ย เพราะว่าอยู่กับมันก็ห้ามมันบ่ได้อะ มันเป๋นกฎของโลกวัฏฏะสงสารมันเป๋นอย่างนี้ ครับ นั้นท่านพระอัญญาโกณฑัญญะพอได้ฟังพระธรรมจักรของพระองค์ต๋อนแรกเนี่ย ครับ หันตั๋วนี้เลยมันเนี่ย หันกฎตั๋วเนี้ย กฎพระอนิจจังตั๋วเนี้ย ครับ อ๋อ พระองค์เอ่ยสองกำกั๋นนะ ครับ อัญญาสิวัตโพโกณฑัญโญ อัญญาสิวัตโพโกณฑัญโญ พระอัญญาโกณฑัญญะได้ฮู้แล้วหนอ ฮู้แล้วหนอ ฮู้แล้วอันนั้น ครับ มันก็พระองค์จูงออกจากคอกได้ละ ครับ พระองค์เป๋นนายนำหมู่หรอก ครับ โลกวัฏฏะสงสารนี่บ่มีใผจะหักออกไปได้นะ นอกจากพระองค์เป๋นต๋นแรก นั้นกฎพระไตรลักษณ์เนี่ย กฎธรรมดาของโลกวัฏฏะสงสารเนี่ย ข้อแรกนะ ถ้าคนไหนหันข้อแรกแล้ว มันก็เกี่ยวเจื้อกอะ ครับ มันขาด มันก็ขาดด้วยกั๋นหมดอะ มันปุ๊ดก็ปุ๊ดด้วยกั๋นหมดน่ะ อ๋อ หันกับตั๋วพระพุทธเจ้าได้เลย ครับ แต่เฮา ส่วนมากเฮาเฮียนกั๋นนะ เฮาหัน ฮู้โดยภาษา โดยสุตมยปัญญา ฮู้โดยภาษา ฮู้โดยภาษา ฮู้โดยก๋านยินก๋านฟังมา ครับ มันบ่แจ้งในใจ๋เตื้อเองอะ แต่มีผลนะ ครับ บุญของก๋านฟังเป๋นพหุสัจจัญจะหรอก มันหน่อเนื่องอยู่ฮะ มันจะเป๋นก๋านสั่งสมได้ ครับ เป๋นบุญกิริยาวัตถุ 10 ตี้เฮาได้อู้กั๋นเนาะ ครับ สั่งสม ตั๋วเนี้ยสั่งสมบวกหนึ่งบวกหนึ่งไป ครับ เป๋นผู้ได้ยินได้ฟังนักๆ ฟังบ่อยๆ ฟังเนืองๆ ฟังเอาจ๋นเป๋นคลองของใจ๋อะ ครับ จ๋นยอมฮับอะ บางคนยังบ่ฮู้ก๋ำลังใจ๋ตั๋วเก่านะ ว่าตั๋วเก่าจะยอมฮับกฎอนิจจังมอกใดเนาะ ครับ ว่าตั๋วเก่าได้กรรมฐานแน่ละ ดีละ ลองประสบดู อ๋อ พอมันตุ้มมาทีเดียว หันชัดเลยเนาะ ยอมเลยนะ อนิจจังอยู่ไหนนะ หันเลยเนาะ หันเลย ครับ มันตึง อันเนี้ยฮู้ อี้เนาะ อย่างพระพุทธเจ้าว่าแต่ฮู้ กำนี้ฮู้ อี้เนาะ อ๋อ เป๋นอย่างนั้น ครับ อันนี้เฮาจะมาเทียบกับสิ่งต่างๆ ตังหลายในโลก โดยเวลา โดยอายุขัยตั๋วเฮาตวยเนาะ แล้วมาโยงเรื่องนี้เนาะ เรื่องอันโรคภัยไข้เจ็บนี่เนาะ มันจะได้วะ อนิจจังทุกขังอนัตตาเนี่ย อนิจจังมัน ก็ต้องเป๋นอย่างนั้น มันก็จะต้อง ครูบาอาจ๋ารย์เลย เปิ้นไตร่ตรองมาแล้ว เนาะ ครับ แต่บ่าเดี่ยว ต๋อนตี้ช่วงนี้กะ เนี่ย ช่วงตี้มันตั้งอยู่ เนี่ย ช่วงตี้มันตั้งอยู่เนี่ยกะ มันทดสอบหลายๆ อย่างนะ ทดสอบจิตใจ๋ของสัตว์โลกตังหลาย มนุษย์เฮา เกยได้ยินว่าเวลาเกิดอุบัติเหตุเปิ้นว่า ครับ คนพิษบาดแผลไม่ไหวเลยต๋ายอะ มี เปิ้นข่าวก็ดีเอาอย่างนั้นนะ ครับ ทนพิษบาดแผลไม่ไหวแล้วต๋ายอะ คือมันทนบ่ได้อะ ครับ มันต้องต๋ายอะ อันนี้เหมือนกั๋น เวลาเกิดทุกขเวทนาหรือเกิดสุขเวทนาเนี่ย จิตใจ๋เฮาบ่เข้มแข็ง ครับ พอตี้จะทนกับมันเองอะ มันมีส่วน ครับ อย่างถ้าคนไหนไปปฏิบัติกับครูบาอาจ๋ารย์ตางสายอีสาน เวลาเปิ้นหื้อนั่งหรือเปิ้นหื้อเดินเนี่ยนะ ครับ เปิ้นหื้อเดินอะจ๋นเวทนามันดับเนี่ย แต่เฮาหมอก สั้นโยงๆ อะ ขาสั้นโยงๆ ก็ลู่ยอบนั่งละ เปิ้นเอาจ๋นเต็มตี้นะ มันยังบ่เต็มเลยนะ มันยังบ่เต็มตี้อะ เอาจ๋นปุ้นอะ เถิงสุดมันปุ้นอะ แล้วมันจะดับไปต่อหน้า บางทีมันความเพียรมีบ่ปอ มันความอดทนมีน้อย ทำไปทำไปก็บ่หันหยังอะ กึ๊ดว่าทำเปื้อจะใค่หันอันนั้นอันนี้อะ โดยส่วนใหญ่นะ บ่ได้ปฏิบัติเปื้อจะหื้อมันได้หลุดป๊นอะ ยกตั๋วอย่างพระโสณะโกลวิสานะ ครับ โกลวิสานะ อันตี้เอตถะถังผู้มีความเพียรน่ะ เปิ้นเตียวจงกรม เปิ้นเป๋นผู้ดี ครับ สุขุมารชาติเนี่ยเนาะ ตี๋นเปิ้นอ่อน ครับ เปิ้นว่าอย่างไรของนั้นนะ ภาษา ครับ เปิ้นน่ะ สุขุมารชาติเนี่ยนะ ผู้ เตียวแล้วก็ ผู้ดี นะ ผู้ดีอะ ครับ เตียวแล้วก็ไปเจอบ่าหินบ่าแห่อะเนาะ เตียวไปเตียวมา ตี๋นมัน ตี๋นบางอะ ครับ แตกเลย เลือดมันนองตั้งแต่หัวเดินจงกรม พาเพศไปเถิงปากปุ้น ครับ เปิ้นเชือดคอควายเนี่ยว่านะ เตียวต่อแถม เตียวต่อ เตียวเข้า เตียวบ่ไหว ก๋าน ตี๋นก็แตก เข่าก็แตก มือก็แตกหมดแล้ว เพียรขนาดนั้น ปานนั้นก่อนนะ เปิ้นเถิงได้กั๋นนะ ครับ ถ้าเฮาหมอกนั่งหมอก 10 นาที เอาละ หื้อมันดีก็ปอก่ะ ปอละ ปอละ อ่ะ ลู่อยู่เมินต๋าย เอาเป๋นเชื้อเป๋นปัจจัยอะ นิพพานปัจจโย ปอละเนาะ อย่าง มันบ่ได้เนาะ เออ มันจะสู้บ่เถิงตี้สุด บ่ได้ใหญ่ ต้องเอาแต๊ๆ ก่ะ เอาจ๋นสุดเลยก่ะ เทียบโลกวัฏสงสารเนี่ย น้ำมหาสมุทรเนาะ เฮาก็ ครับ สร้างเฮือใหญ่นะ ต้องเฮือพายน้อยๆ ไปว่ายข้ามเนี่ย มัน ครับ บ่เปิงกั๋นนะ ก๋ำลังบ่ปอ เออ มันบ่สมกั๋น ก๋ำลังบ่ปอ นานป๊นน่ะ ครับ นี่มันดีไปล่มก๋างตางเนี่ย เฮือแตกไปใหญ่ เออ อับปาง เออ ได้สนทนากับต้านอาจ๋ารย์บดินทร์เนาะ ครับ อาจ๋ารย์เบิ้ม เปิ้นบอกว่า ตางเดินของครูบาอาจ๋ารย์เดินจงกรมน่ะ ครับ เตียวนี่จ๋นเป๋นฮ่องอะ เดือนนึ่ง เลี่ยมแรดเลยเนาะ เดือนตี้มันถม เพราะมันเป๋นฮ่อง เตียว เป๋นฮ่อง เพราะว่าดินมันปีกออกตางข้าง แล้วก็ มันเป๋นฝุ่นไหม ฝุ่นติดเท้าเปิ้นตวย ครับ ฝุ่นปิวไปตวย เดือนเดียวได้เนาะ จ๋นบ่โฮ่ง จ๋นบ่โฮ่ง ต้อง เตียวบ่โฮ่ง ลูกศิษย์ต้องเอาดินมาถมครับ ปานนั้นหมดเนาะ เปิ้นมีเหรอ เปิ้นแป๋งตี้เดินจงกรม ตางอีสาน ตาง คนไหนไปสมัครกับครูบาอาจ๋ารย์เนี่ยนะ วัน 2 วันแรกคือเปิ้นว่าได้เนาะ ครับ ครับ เปิ้นสอนมีกำ ปนไป 4-5 วัน 7 วันแล้วนะ ครูบาอาจ๋ารย์มากวดเอาละ ถ้ามีฮอยเตียวเหรอ เอ้า ใจ้บ่ได้ ไปออกวัดไป เป๋นตุ๊เจ้าแล้วมีเดินทางเดินจงกรมแล้ว ใจ้บ่ได้ เออ เตียวออกวัดไปฮะ ถ้าไปสมัครเป๋นลูกศิษย์หลวงปู่ไว้นะ ครับ ถ้าไปบวชกับหลวงปู่นี่เปิ้นเรียกว่าสัทธิวิหาริกนี่หรอกนะ หลวงปู่บวชนะ แต่ถ้าไปสมัครเปิ้นเรียกว่าอันเตวาสิก ครับ หลวงปู่ก็เดินจงกรมเลย เดินก่อนจะได้นั่ง เดินทุกครั้งก่อนจะนั่ง หลวงปู่ท่านบอกว่า เออ เอาอินทรีย์เสมอกั๋น ครับ นะ เนี่ยสำคัญนะ ถ้าพวกเฮาตังหลายเฮาหมกนั่งขดถวายสัก 5 นาที 10 นาที พอแล้ว มันบ่ได้แล้ว มันเจ็บ มันปวด มันอะไร มันบ่สม เวทนาเกิด เวทนาเกิดแล้วก็ก๊านน่ะ ก๊าน ก๊าน เปลี่ยนอิริยาบถเหีย ก็เลยบ่หันน่ะ บังตุ๊กไปเลย ในต๋ำรานักธรรม คือเจ้าพระเณรหรือครูบาอาจ๋ารย์ ครับ จะสอนกั๋นหมดละ อิริยาบถนี่ไม่อย่าบัง บังตุ๊กเฮาหมดเลยฮะ อนิจจังนี่ ครับ สันตติตี้มันต่อเนื่องกั๋นนะ เฮามาหันอนิจจังสักกำอะ มันเป๋นเวลาเปิ้นไปปฏิบัติเปิ้นหื้อยืด หื้อยืดแบบจ๊าๆ เปื้อหื้อได้หัน แต่เฮานี่เฮาเตียว เฮาย่าง เฮาหยังตึงวันนี่มันต่อกั๋นเนาะ ต่อมันเลยบ่หัน ขอยกตั๋วอย่างเลยเนาะ ครับ สมัยละอ่อนไปดูหนังขายยาน่ะ เฮา ส่วนมากละอ่อนนี่มันเป๋นลุ่มพวกตี้คนพากย์กั๋นเนาะ ครับ นั่งพากย์อยู่ข้างอันตี้หกอัน เครื่องฉายนั่นน่ะ เออ เวลาหนังปู๊ดเนี่ยมันโม่นะ มันผ่อม้วนฟิล์ม ครับ ครับ แล้วคนตี้ฉายหนังไปตัดม้วนฟิล์มออก เอามันแยงผ่อมันก็กระด้างนะ แล้วเวลาไปออกจอมันยังมาตวงอ่ะ เพราะมันโลดโวย มันผ่านหน้ากล้องอ่ะ อ๋อ ภาพแต่ละภาพเนี่ย ครับ มัน ถ้าภาษาบาลังมันเป๋นช็อต ช็อต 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 ช็อตนี่เนาะ อย่างหนังสไลด์นั่นกะ ครับ ครับ เป๋นอัน เป๋นอัน แต่ว่ามันต่อกั๋นโวย หมุนไปก็หันเป๋นตั๋วคนเนี่ย แล้วเวลาเป๋นฟิล์มเปิ้นตัดออกมา เฮาไปแยงผ่อยังกระด้างอยู่หั้นเนี่ย อันนี้เหมือนกั๋น อ๋อ ตี้เฮาบ่หันอันนี้จัง เพราะมันต่อกั๋นเนี่ย ต่อเนื่องอย่างม้วนฟิล์มเนี่ย ม้วนฟิล์มหนังเนี่ย อ๋อ ตี้จริงทุกสิ่งทุกอย่างนี่มันเป๋นอันๆ นะ ครับ แล้วมันต่อกั๋นนี่ครับ จิตเฮาก็เหมือนกั๋นเนาะ เป๋นดวง เป๋นดวง เป๋นอัน เป๋นอัน ชวนะ เป๋นดวง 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 ถ้าคนไหนสามารถจะหันเป๋นอัน อัน อันนึ่งดับ ต้องเยียะ ต้องเยียะจะใด โอ้ ก็เนี่ยก็ต้องเข่งกรรมฐาน ต้องเพิ่มพูนสติขนาดไหนอ่ะ ถึงจะหันมันได้อะครับ ครับ ก็ต้องมีวิธีอะ ครูบาอาจ๋ารย์เปิ้นมีวิธีเนาะ ครับ ตี้ทำหื้อหันพระอนิจจังได้ ทำหื้อสังคตินี่มันขาดได้นะ ครับ แต่พวกเฮาตังหลาย ถ้าเฮาหัน ถ้าอุปมาเหมือนกับเจื้อกอะ ครับ เฮาหันเป๋นเจื้อก แต่ครูบาอาจ๋ารย์ตี้เปิ้นฝึกมาอย่างเยี่ยมยอด เปิ้นหันเหมือนโซ่อะ ถึงเฮาหันอย่างเฮาหันเป๋นภาพสไลด์เป๋นอันๆ เนาะ ครับ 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 แต่เฮาหันเป๋นฟิล์มหนังตี้มันโลดน่ะ ครับ แต่ครูบาอาจ๋ารย์เปิ้นหันเป๋นภาพสไลด์ เปิ้นยืดได้ เอาอุปมาง่ายๆ อย่างเจื้อกเนี่ย ครับ เฮาหันเป๋นเส้นน่ะ แต่ครูบาอาจ๋ารย์ตี้เปิ้นฝึกหันอนิจจังเนี่ย ตี้สังคติมันขาดไม่เป๋นอันเป๋นอัน ครับ แต่ทุกครั้งเหมือนกั๋นตี้เฮาอู้กั๋นตะกี้เนาะ ว่าตี้เฮาบ่หันตุ๊กข์เพราะหยัง เพราะเฮาเปลี่ยนน่ะ พอตุ๊กข์มาแล้วเฮาเปลี่ยน ตุ๊กข์มาเฮาก็เปลี่ยนเนี่ย บางทีก็ย้ายตี้บ่ดายนะ ไปเซาะหาตี้ ตี้ใหม่ บังไว้ เซาะหาสุขอันใหม่บังไว้อะ อย่างคนกลุ้มอกกลุ้มใจ๋เนาะ ครับ อาจจะไปแอ่วทะเลอะเนี่ย บังไว้ ปิ๊กมาก็อย่างเก่า อันนี้เปิ้นเรียกว่าหนีทุกข์ มันเปลี่ยนบรรยากาศบ่ดาย หนีทุกข์เหรอ คือทุกข์มันดับไป ครับ แต่ธรรมะของพระองค์บ่ใจ้อันเน่อ เฮาอยู่กับตุ๊กข์ พระองค์คือดับทุกข์นะ มาเกิดตี้ไหนดับตี้หั้นเนาะ บ่ใจ้สอนอย่างอื่นนะ ครับ ถ้ารวบรวมกั๋นสุดยอดก็คือพระองค์สอนเรื่องตุ๊กข์อะ ครับ เออ หมดเหละ เวลาหมดเหละ ก็ยังข้อ 3 ยังบ่ถึง เดี๋ยวไปต่ออันชั่วโมงตี้ 2 จ๋ำเป๋นได้ลาตี้ลุงโดมนี้ก่อนเนาะ ครับผม ก็เดี๋ยวไปต่ออันอนัตตา ศรัทธาก็รอฟังในต๋อนตี้ 2 ขอบคุณ 89.50 บ้านทุ่งเรดิโอของลุงโดมเนาะ ก็เดี๋ยวปะกั๋นเวลา 4 โมง ต๋อนนี้เวลา 3 โมง 59 นาที เวลาแถมนาทีก็ เปื้อตี้ว่าหื้อสถานีเปิ้นจะได้ตัดเข้ารายก๋าน เอาสปอตประจ๋ำรายก๋านต้นเวลาต้นชั่วโมงเข้าใส่ ปะกั๋นแถมใหม่เนาะ ญาติโยม โอกาสหน้าสำหรับตี้ 89.5 วันพูกนี้บ่มีเน่อ อาตมาวันพูกจะเป๋นตุ๊ลุงยอง ตึงภาคเจ๊าตี๋ 3 แล้วก็บ่าย 3 ส่วนบึดเมื่อคืนก็จะได้ฝากรายก๋านไว้กับตุ๊ลุงยองเหมือนกั๋น เวลา 2 ทุ่มเนาะ สำหรับชั่วโมงนี้พักเต้าอี้ก่อนเน่อ ญาติโยมต้านตังหลาย อนุโมทนา